ดอกแรกแหกหมาน มาเด้อ มาเด้อ หอมหอมคู่มาเด้อ หลังนี้ก็มีพาด เออ หนูทองขาวหลังนี้ เสื้อละกับกับแซ่หมองนี่ เมื่อผิดพลาดนะพี่น้องเอ้ย เมื่อจ้ำแจ่ว มา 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 โอ้ ตัวใหญ่กว่าหมู่ตัวนี้ สบายดีเด้อ พ่อแม่พี่น้อง ปู่ป้าอา เบิดสุผู้สุคน นี่คือช่องบ่าวผู้ไทย ไปเชิญโลด สบายดี ตื่นออกมากะหาเวียกเฮ็ดงานก่อนทุกคนเด้อ ลุยโฮลุยสวนก่อนช่วงนี้นะ ตัดหญ้าโซนกล้วยก่อน ประมาณ 2 มื้อก็แล้วนะ อย่าไปพาหน้ากันเด้อพี่น้องเอ้ย ช่วงนี้ยังอยู่ในเวียกในงาน ขอโทษขออภัยหลาย สิได้ไปป่า คิดฮอดป่าอยู่พี่น้องเอ้ย นี่มีด่วนดอก ประมาณไม่เกินอาทิตย์นะ ต้องได้ขึ้นป่าแน่นอน จะคือมีแปลงเห็น มีเฮา เมื่อย เมื่อยแปลงเห็นนะ โอ้ย คนอื่นเขาจะมักแปลงเห็นไปลิ้น ไปพ้อหมู่หลายคน จะเพิ่นมีมัก เพิ่นนั่นแต่เกิดมาแล้วแหละ มาอยู่ผู้เดียวเดี๋ยวเพิ่นแบบมีคือเด็กน้อยนะ ผู้เพิ่นค่อย มันเป็นป่าไปแต่ก่อน พุ้นเปิดหลังหนึ่ง เปิดหลังนี้ก็ไม่ได้เด็กน้อยนะ พุ้นห่างอีกประมาณ 200-300 เมตรอีก ก็เฮือนหลังหนึ่งอีก แบบเฮือนห่างกัน ทีนี้มันไม่ได้เด็กน้อย ก็เลยเพิ่นก็เลยไม่ได้คู่หมู่ลิ้น แล้วก็มีมักคนนะ ไปแบบงานดองบ่ เฮือนผู้แฮนบ่ ทุกคน แบบไปพ้อหลายๆ คนนั่นนะ ในงานนะ เพิ่นจะอารมณ์เสียแล้วได้ เพิ่นมีมักโลด เพิ่นชวนพ่อแม่เพิ่นเมือได้ ชวนพ่อชวนแม่เมือได้ ถ้าว่าพ้อหมู่หลายคนเนาะ ปกติเด็กน้อยซ่ำนี้นะมักเล่นนำหมู่นำคู่หลายคน แต่เพิ่นนี่มีมัก คันมีโคเอาไปเสียดายแล้วกูเลย มันเครือกล้วยมันก็งามอยู่ นี่นะ นี่คือเครืองามๆ อาจจะปะไปเสียดาย ข้อยก็เงิดอยู่นะ ดินแถวนี้นะ เป็นดินขี้หินพี่น้องเอ้ย นี่กองขี้หินกระโพนกระโพนอยู่นะ แต่ว่างามเด้ นี่เห็นบ่ นี่ แถวนี้นะ งาม เครือกล้วย เคยเห็นแล้วบ่ เครือบางอย่างบางไงนะ ว่าแท้เถิงเพื่อว่าดินงามแค่ไหน ดินไม่ได้ขี้หินปนเลยนะ เพราะว่ากล้วยขี้ร้าย ท่านเผื่อผู้ต้องการกล้วย ก็ติดต่อมาหาบ่าวไทยได้เด้อ เอาไม่ร้ายทุกคน เอาราคากันเอง ราคากันเองเลย ราคาพิเศษ เครือนี่นะ เขาจะจองแล้วเครือนี่นะ 120,000 เครือเดียวนี่นะ กล้วยหาแคมทางน่ะไม่ยากดอก ขอแต่ได้กล้วยนะ แม่ค้าเขาเจ้าจะมาเลาะเบิ่งแล้วก็จะมาจองเอารถ คืออยู่บ่พี่น้อง ใส่แว่นตานี่ ป้องกันลักแว่นตาสาวผู้ไทยไปเสื้อ ป้องกันยันไม้ขี้ดินโดนเสื้อ างกลางเขาทุกคน ทางกลางบ้านเมียนะ เออ ขี้ร้ายเด้ ต้นปุอันนั้นคือกัน ต้นปุอันมันต้นก็คือกัน เงือบคือกัน ดินแถวนี้นะ มันโกยนะ ก็สอบเบิ่งปีหน้าอีก จะว่ามันงามขึ้นตำลังหั้นนะ เพิ่นลอกแคมเพิ่นงาม ครับ ใจเถิงก็พอเบิ่งอยู่ แถวนี้มันได้ขี้หินปนเลย แต่ว่าดินจะเป็นนั่นแหละ ดินมันเข่งบ่ ดินมันเข่งมันก็มี ดินมันแน่นนะทุกคน แบบหากมันเดินมีสะดวกนะ มันก็ขี้ได้อีก ตามก็คือนะ จักแม่นไม่แม่น นี่ว่าขึ้นมาเอาเถิงไปกะ พอเบิ่งอีกเว้ย มาเถิงพี่ ไปหายามแล้วกลับก่อนบัดนี้ แล้วกลับแล้วลงไปหาปั่นข้าวปั่นน้ำ เช้าไม่แห้ง ตอนบ่ายๆจะขึ้นมาตัดอีก เป็นเลยเด้ หลักแหลกแห่งมาร ตับ หนีบคอ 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 อ้าว มีละกลับบัดนี้ เออ อ้าว นี่ เชือกมัดอยู่นี่ ถ้าพาหนูแก่ไปนี่ หนูกัดเดี๋ยวเชือกน่าจะหาด นี่บ่แม่นว่าเชือก อ้าว แล้ว นี่หอยมากัดกินเมื่ออีกดิ นี่นะ เอาแล้ว เสียดายเด้ รอหาบ่ มี โอ้ย มาลุ้นนำหลังนี่อีกบัดนี้ เพราะว่าทางนี้ก็มีเห็นนี่ แน่ แบบนี้แม่ ลูกพุก ลูกพุก ตัวแรกแหกมาน มาเด้อ มาเด้อ หอมหอมคู่มาเด้อ เดี๋ยวก่อน นี่ หลังนี่ก็มีพาด เออ หนูทองขาวหลังนี่ หนูทองขาว เสือละกับกับแซ่หมองนี่ ไม่ผิดพลาดนะพี่น้องเอ้ย ไม่จำแจว สองตัวแล้ว หมาน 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 หนูทองขาวตัวนี้ หนีบคอเนาะ ยามมันก็เกี่ยวไว้เลยเสือนี่ มันจึงมีข้องกัน มีเกาะกัน แล้วโซนหนึ่งก่อน จึงขึ้นไปเสือเอาหนูหวาย ใส่กับเอาหนูหวาย โอ้ ทางที่นี่มันเป็นอันนี้ก็ตัวแดงหาเลาะมาหาเสืออีก นี่ทางมัน อ๋อ ตู้ เขาไปหาก้านเอากันได้หลายเด้ คนในบ้านนี่ เจ้าก็สั่นต่อเอานะ ไปต่อสั่นต่อ มันเฮาดีขนาดเลย นี่ หลังนี่ก็มีพาดพี่น้อง มา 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 โอ้ ตัวใหญ่กว่าหมู่ตัวนี้ แบบนี้ เขาเอิ้นว่าคนหากิน เอ้ย มีผิดหวังนะคน ตัวใหญ่ตัวนี้นะ เอาใหญ่ก็ยังใหญ่ไม่เต็มที่เด้อคนเด้อ หนูปานกลางนะสามีนะ คันใหญ่แท้ทำซ้ำบีแข้งนี่ ก็เคยได้เด้ เอาลูน่ายิงนะ มันต้นดอนคืนเลยนะ นี่ยังน้อยอยู่นี่นะ ลูกมัน เพิ่นสาวไทยเอ็ดไปเด้ เอ็ดไป งูตัวเดียวเด้อ คือไก่นี่ คือไก่ป่าเลยสาวไทยนี่ สะเคอยู่ ตาเอ ทำไร บงผัก บงผักเหรอ โอ้ ดุเด้อแม่เขานี่ ตื่นนอนมาไม่อยู่ไม่เซา บงผักพอได้กิน ปลูกพอได้กิน น้ำหมาเนาะ น้ำหมาไม่ได้อยู่อะไรเพิ่นเลย อยู่ปลูกอะไรอยู่พี่น้องเอ้ย ในน้ำ น้ำป่ากับมือหมามือมีหมา คล้ายๆเคินๆอยู่ เอ้า จะเอาไปผักมาเสือเฮ้ย ไปผักเลยเขาย่า ย่าว่า ย่าว่า ย่าบอกว่า เอามาบุก ได้ไปกิน ไม่ได้ไปกินแล้ว ต้มผัก ต้มผัก ต้มปลาแห้ง นี่เบิ่งกระทง ให้เพิ่นไปยามมากับอะ เบิ่งกระทงค่อยแล้วนี่ ไปไม่ได้ก็เบิ่งเองแล้วนี่ ฮะ เปิดมึงดู คุณ ไปไกล ๆ ป้า เปิด เจ้าเสือจักลางเฮ้ย ว่า 10 ลางกันแหละ 10 ลาง ได้จักโตนี่ จักแล้ว เบิ่งเอาเอง นับเอาเอง ว้าว อ้าว เฮ้ย หนูพุก เออ หนูวายเท่นี่เฮ้ย ทองขาว หนูทองขาวอ่ะ เออ โอ้ มานเด้อ คนมานเว้า ใครจะดุเนาะ ใครไม่ดุ มื้อนี้ก็ได้จ้ำแจ่วอีกแล้ว น้องสาวัน อิด เอาต้มเลย หม้อน่ะ ยังมีข้าวอยู่หม้อน่ะ ตัวฮิโรมิ น่ะ เอาหม้อตัวนั้นเลยนะ ฮิโรมิ เออ หม้อตัวนั้น เด้กินปี ไปทอด ปีนูนี่ บ่ เผื่อมันจะ เผื่อปิดกินได้กิน บ่แห้ง โรมิกินง่ายกว่าหน่อย ถือว่ามานอยู่ทุกคนเด้อ ได้หนูสามตัวแล้วครับ 10 ลาง มานมาน คันมื้อมันมานน่ะ มียากอีกดี แล้วครับ 10 ลางก็ได้ บาดมื้อ 4-5 มื้อขึ้นลางนะ ค่อยเชื่อ แล้วครับ ช้าง 12 หลัง และหนูสามโต เออ สี่โต เออ เฮาก็ถือ ฮะ คือบาง เคยแจ้งอีกแล้วมันอ่อน อ่อน มันอ่อน เฮาก็ถือ เฮาพาปิ้ง เอ็ดไปกิน แล้วแต่เจ้าเด้อ แล้วแต่เจ้า เอ็ดอะไรก็ได้ค่ะ ปิ้ง ปิ้งก็ได้ ปิ้งสดน้ำ ฮะ ปิ้งสดน้ำ เออ ปิ้งสดน้ำมันแหละ เนาะ แล้วแต่สาวผู้ไทย เพิ่นจะกินปิ้ง ปิ้ง ไม่ยากไป ปิ้งเอาก็ได้เฮ้ย ลาบเฮา ลาบเอาซะก่อนนี่ ปิ้งเอาไปนี่ ปิ้งตำแจ่ว ปิ้งตำหุ่ง คักได้ เออ โอ้ย ไปหาการ หาการได้เลยครับ กินอยู่เถียงไฮ่เถียงนาเลยนะทุกคน โอ้ย คักมันนะ เห็นเป็นผู้บ่าวสาวน้อยแต่เก่า ไปหาการหนูนี่ ได้มาก็พากันกิน พากันกินแล้วก็หามาเฮอได้เป็นได ข้ามมาแล้วก็หามาเลย ก็ปันกันผู้ละสี่ห้าตัว เป็นตัวไตหนู เอาไว้นาน้ำพร้อม หอมเด้ เอิบใส่หัวสิงไคแฮงนี่ จึงหอม ตำมาเตียวเซอ เกลือพริกหนูเซอ เสือลายแสบลาย นี่สูตรเด็ดของเฮา หมากแคน หอมห้อยเอาแหละ คาราเซอร์เพิ่นนี่ มักอยู่บ่ให้กินนี่เฮ้ย มักอยู่ติ เคยกิน ลองเบิ่ง ก็กินได้ มาเด้อ มาเด้อ พ่อแม่พี่น้อง ลุงป้าน้าอา เบิดสุขุสุคน กินข้าวนำกัน เอาหาต้อยลูกให้แน่ ปีกหนูกับป่นปลา ต้มมะเขือ มะบวบ ลวกผัก ลวกหญ้า นี่แหละอาหารบ้านเฮา ใจ กินข้าววัน กินโลด พาไปโรงเรียน วันกินน้ำหมอก อิ่มแล้ว กินเพื่ออิ่ม อิ่มความรัก อิ่มความรัก อ่ะ มาเด้อ นี่เราปัญหาตัวเอง เออ ใช่ปะ จะเอามาให้กระดูกจ้ะ เออ แซ่บไปหมดเลย เป็นย้อนอยากเข้าไปจ้ะ แล้วผักกระโดด ผักหูกวางฮะ อ๋อ กินอยู่บ้านเนาะ เห็นที่อยากเข้าเลย อ้ายไปโรงเรียน เลยเพิ่นมีเฮาโรงเรียน เมื่อไปโรงเรียนมันปะ อ้าย พอถาม เพิ่นผูกกับไปโรงเรียน ตัวเริ่มมน ฮะ ตอบดู เพิ่นผูกมนกว่าบ่ นั่น อ่ะ วันนี้ขออนุญาตกินข้าว กินน้ำก่อนทุกคนเด้อ กินข้าวเที่ยงอันนี้ ข้าวเที่ยงกัน 3 โมงแลง กินข้าว เออ เช้า ข้าวเช้าพี่น้องเอ้ย นั่นข้าวเที่ยง ข้าวเช้า 3 โมงแลง ตัดหญ้าแต่เช้า ขึ้นไปตัดหญ้า ตัดหญ้าไปกลับลงมาเพื่อให้ครบไปกิน หรือ 3 โมงแลง อ่ะ อยู่ดีมีแฮง เบิดสู่ผู้สู่คน ร่ำรวยร่ำรวย เบิดสู่ผู้สู่คนเด้อ ทั้งผู้เก่าและผู้ใหม่ที่เฮามารับชม